สิ่งที่บ่คาดคิดได้เกิดขึ้นกับครอบครัวนี้ ที่มาที่ไปก็เป็นลักษณะพ่อกับลูกมีความสัมพันธ์กันจนลูกน่ะท้อง แรกๆ ก็บ่เป็นการยินยอมดอก ทอต่อมา มีครั้งหนึ่ง ครั้งสอง ครั้งสาม ก็เลยเป็นเรื่องยินยอม เต็มใจอยู่เป็นปกติ พอมาวันหนึ่งเรื่องหนักขึ้น เช่นก็คือว่าลูกนี่ท้อง พอลูกตั้งท้องเฮ็ดจั่งใดล่ะบาดนี้ ย้านเมียฮู้ ย้านเมียฮู้ประพฤติของเจ้าของ ว่าเจ้าของทำตัวบ่ดี แล้วก็เฮ็ดให้ลูกท้อง พ่อนี่ก็เลยวางแผนการว่า ในเมื่อลูกสาวก็หน้าตาดีเนาะ ก็เลยวางแผนให้ลูกสาวนี่หาผู้ชายสักคนหนึ่งมารับผิดชอบในตรงนี้ โดยบอกเหตุผลว่าครอบครัวเฮาอยู่กันมีความสุขมาตลอดเด้ ถ้าเกิดว่าฮู้ความแตกนี่ แม่จะต้องรับบ่ได้ แล้วครอบครัวเฮาจะต้องแตกแยกกันแน่นอน พ่อบ่อยากให้มีวันนั้น ตัวพ่อให้เหตุผลแบบนี้ ลูกสาวก็ยอม ยอมก็คือพยายามหาผู้ชายมารับผิดชอบ ซึ่งก็มีผู้ชายมาชอบมาจีบหลายคน แต่ว่าก็เลือกผู้ชายคนหนึ่งที่แบบว่าเป็นคนซื่อๆ เป็นคนซื่อๆ เป็นคนตรงๆ บ่มีเล่ห์เหลี่ยม ผู้ชายคนนี้จะมีใจและชอบตัวเองมานานแล้ว แต่ตัวเองบ่เคยชอบหรอก บางครั้งบางทีนี่แบบทักมาก็บ่เคยตอบจั่งซี้ แต่วันหนึ่งก็คือแบบว่า จั่งใดก็ซ่าง ขอให้มีคนมารับผิดชอบเด็กคนนี้ ลูกสาวก็เลยพยายามสานสัมพันธ์ อีกฝ่ายหนึ่งมีความแบบรักความชอบอยู่แล้วเนาะ มันก็สานสัมพันธ์ได้ง่ายเด้ ก็เป็นไปตามแผน เป็นไปตามแผนนั่นก็คือว่า ผู้ชายคนนั้นมาสู่ขอแต่งงานอย่างถูกต้อง หลายคนก็สงสัยว่า เอ้า พ่อจั่งใดจั่งเป็นบ้าเป็นบอเฮ็ดแบบนี้ พ่อเนี่ยจะเป็นพ่อเลี้ยง แต่ว่ามีบทบาทในครอบครัวตั้งแต่ลูกน้อยๆ มาเลี้ยงตั้งแต่น้อยๆ เพียงแต่ว่าบ่แม่นสายเลือดตัวเอง คันบ่บอกว่า นี่พ่อเลี้ยง ก็สิบ่ฮู้ ถ้าบ่มีไผบอก ความเป็นจริงคือบ่แม่นสายเลือด ก็เลยได้เกิดเรื่องราวแบบนี้ ลูกสาวก็ ในเมื่อมันได้ลงเรือลำเดียวกันจั่งซี้เนาะ แล้วก็บ่อยากให้แม่เสียใจ ด้วยความที่ว่าตัวเองฮักแม่นั่นล่ะ แต่ตัวเองก็เฮ็ดผิดจั่งซี้นะ ครั้งแรกบ่เต็มใจ แต่ต่อมามันก็ต้องแบบออมชอมกันจั่งซี้ หนุ่มคนนั้นได้มาสู่ขอแต่งงานกันอย่างถูกต้อง จัดงานก็บ่ถึงขนาดใหญ่โตมากมาย แต่ว่าจัดงานอย่างถูกต้อง มีผัว จั่งใดอะ มีผัวเป็นตัวเป็นตนจริงๆ ความเป็นจริงก็คือ เว้าง่ายๆ ว่าน่าชื่นอกตรม แต่มันก็ต้องเฮ็ดเพื่อหน้าตา เพื่อต้องมีคนรับผิดชอบ เด็กคนนี้ต้องมีคนรับผิดชอบ ก็ต้องมีพ่อเป็นตัวเป็นตน ทีนี้พอแต่งกันมาเนาะ แต่งกันมา อยู่กันบ่ทันถึง 2 เดือน เมียบอกว่าท้องได้ 5 เดือน คือผู้ชายนั่นก็แปลกใจเนาะว่า เอ้า ข้อยแต่งกันมาเพิ่งกับเจ้าเพิ่งจะ 2 เดือน เข้าเดือนที่ 3 คือสิท้อง 5 เดือนไวแท้ คิดในใจ สงสัยบาด ท้องใหญ่ขึ้น ใหญ่ขึ้น ไปตรวจนำหมอบอกว่าท้อง 5 เดือนแล้ว เพิ่นว่า ผัวก็สงสัยว่า บ้า เป็นจั่งใดบาด เพราะว่าก่อนหน้านี้ที่แบบว่าคบกันก็บ่เคยมีความสัมพันธ์กันเด้ ก็จุ่มก็แต่งกันพี้แหละ ทีนี้ผัวก็เริ่มตีตัวออกห่าง เห็นว่ามันบ่เป็นท่าแล้ว เมียเป็นหยังคือท้อง 5 เดือน ถ้าเป็นลูกเจ้าของมันต้องท้องเดือนกว่าๆ เกือบ 2 เดือนแม่นบ่ เพราะว่าระยะเวลาที่อยู่นำกัน แล้วบาดก็เห็นท่าทีเวลาอยู่นำกันครอบครัวจั่งซี้เนาะ มีลูกเขย มีพ่อเฒ่า มีแม่ มีเมียจั่งซี้ แล้วท่าทีมันดูแปลกๆ ระหว่างพ่อเฒ่ากับเมียจั่งซี้เนาะ ผัวก็เลยสงสัย ผัวก็เริ่มตีตัวออกห่าง บ่ค่อยแบบว่า บ่ค่อยมีความสัมพันธ์กับเมีย แล้วก็ตีตัวออกห่างเสียส่วนมาก ในเมื่อมีเรื่องราวแบบนี้ ก็เริ่มมีเรื่องระหองระแหงระหว่างผัวเมีย คือผัวเนี่ยเริ่มบ่เชื่อใจ เริ่มบ่เชื่อใจแล้วก็เลยไปเล่าเรื่องนี้ให้พ่อแม่ฝ่ายตัวเองฟังว่า เมียน่ะท้อง 5 เดือนเด้ พ่อแม่ว่า อุ้ย เป็นไปได้จั่งใด โตแต่งกันเพิ่งจะ 2 เดือนเด้ คือสิท้องไวแท้ บ่ฮู้ หมอไปตรวจ ไปตรวจนำหมอ หมอบอกว่า 5 เดือน แล้วแม่ก็ถามเนาะ พ่อแม่ก็ถามว่า ก่อนหน้านี้คบกันได้มีความสัมพันธ์กันบ่ บ่ ก่อนหน้านี้สาวก็บ่เคยมีใจกับลูก แต่อยู่ดีๆ ก็บอกว่าชอบ บอกว่าฮัก แล้วก็ตกลงสิอยากแต่งงานด้วย ด้วยความที่เจ้าของมักเขาจั่งซี้ ก็ดีใจ ก็แต่งจั่งซี้นะ แม่ว่า โหย เริ่มเป็นท่าบ่ดี โตสิเฮ็ดจั่งใดซั้น ในเมื่อโตก็ไปอยู่ในหนึ่งในครอบครัว แต่งกันอย่างคักแน่ เมียท้องจั่งซี้ โตคิดจั่งใด ทางฝ่ายผัวนี่ว่า โอ้ย ลูกก็บ่อยากจะรับแล้ว มันบ่แม่นลูก บ่แม่นสายเลือดของลูกแน่นอน ลูกมั่นใจ ถ้า 5 เดือน เพราะคน คือแบบว่าเพิ่งจะแต่งกันเนาะ ผัวเมียใหม่จั่งซี้นะ แต่ก็ยอมรับว่าแต่งแล้วก็มีความสัมพันธ์กันอยู่ แต่ว่าลูกบ่คิดว่ามันจะเร็วขนาดนี้ ระดับหมอแล้วบ่มีความผิดพลาดดอก ผัวก็ ลูกชายเว้าแบบนี้ ปู่ย่าก็เริ่มระแคะระ แบบว่าเริ่มจะแบบว่า เริ่มจะบ่พอใจในตัวลูกสะใภ้แล้ว แล้วทีนี้ เอา คิดว่าท้อง 5 เดือนแล้ว อยู่มาก็ถึงวันคลอดจั่งซี้เนาะ แรกๆ ผัวก็บ่อยากเชื่อดอก หมอตรวจผิดบ่จั่งซี้นะ แต่ว่าภายในครอบครัวก็เริ่มมีปัญหากัน มีปัญหากัน บาดนี้ทั้งพ่อเฒ่าแม่เฒ่านั่นก็เริ่มบ่พอใจลูกเขย ลูกเขยอยู่แบบเหินห่าง บ่ให้ความสำคัญ บ่ดูแลลูกสาวเจ้าของจั่งซี้นะ ลูกสาวก็ฟ้อง ต่างคนต่างฟ้องพ่อแม่ครอบครัวเจ้าของจั่งซี้ว่า ผัวนั่นเปลี่ยนไป บ่ให้ความสำคัญ ดูเหมือนบ่ฮักว่าหยังจั่งซี้เนาะ แล้วคือพ่อเฒ่านี่ก็เลยแบบบ่พอใจ บ่พอใจก็มีปากเสียงกัน ทางลูกเขยนี่ว่า ข้อยก็บ่อยากยอมรับปานใดดอก เด็กคนเนี่ย เพราะข้อยมั่นใจว่ามันบ่แม่นสายเลือดข้อย เป็นไปได้จั่งใด แต่งกันบ่กี่เดือน ท้องตั้ง 5 เดือน นี่คือเหตุผลที่ข้อยแบบว่าตีตัวออกห่าง แล้วทีนี้พ่อเฒ่าได้ยินคำนี้ก็เลยแบบบ่พอใจ ทางฝ่ายพ่อแม่เมียนี่บ่พอใจ ก็เลยไล่ลูกเขยออกจากบ้าน ถ้าบ่เต็มใจรับ ถ้าสิเว้าแบบนี้ก็ออกไปจากบ้านกูเลย ฝ่ายนี้ว่า ทีนี้น้องทางนั้นก็บ่พอใจ ก็กลับมาก็ประสานกันแบบว่าทะเลาะกันอย่างรุนแรงเนาะว่า เป็นไผก็บ่พอใจรับดอก อันแบบว่าเว้าง่ายๆ ว่า สิเอาใส่กะต่า ใส่กะต่าล้างน้ำมาให้กันแบบนี้ ไผก็บ่อยากได้ ต่างคนก็ต่างมีหัวใจเด้ ไผล่ะสิอยากเลี้ยง อยากจะรับผิดชอบในแบบว่าบ่เป็นสายเลือดเจ้าของจั่งซี้เนาะ ฝ่ายน้องตรงนั้น ทางนั้นก็ว่า ผิดกันอย่างรุนแรง แล้วบาดนี้ ลูกเขยก็หอบผ้าหนีกลับบ้าน แยกทางกันแล้วบาดนี้ แยกทางกัน ต่างคนต่างอยู่ ทีนี้ลูกเขยนั่นว่า อยากแยกกันอยู่สักพักหนึ่ง พอเด็กคลอดออกมาแล้วก็สิตรวจเบิ่งว่า ถ้ามันเป็นลูกเจ้าของก็จั่งสิกลับมา แต่ถ้ามันบ่แม่นก็คือแบบว่า ก็สิไปเลย บัดนี้ถึงวันที่เมียคลอด คลอดครบปกติก็คือตามปกตินั่นล่ะ ชาวบ้านก็ซากันฮือฮากันว่า โอ้ แต่งงานเพิ่งจะเนี่ย เด็กคลอดไป จั่งใดจั่งใดมันก็ต้องฝ่ายชายถูก เขาก็ว่าเนาะ มันคลอดเร็วเกินจั่งซี้เนาะ คนก็ว่าคลอดก่อนกำหนดบ่ล่ะ อิหยังจั่งซี้เนาะ หมอก็ตรวจให้เรียบร้อยว่า เด็ก คือแบบว่ามันปกติ ครบกำหนดดี คือแบบเขาแข็งแรงดีจั่งซี้เนาะ ผัวนี่แบบ ใจบ่อยู่กับเนื้อกับตัวแล้ว ในเมื่อเรียกร้องเนาะ ผัวก็ว่า ขอตรวจเบิ่งเด้อ อยากรู้ว่าอิหยังจั่งใด แต่เมียก็บ่ห้าม ตรวจก็ตรวจ เมียว่า เพื่อความสบายใจ ซึ่งก็รู้อยู่ว่าผลตรวจสิเป็นจั่งใดจั่งซี้เนาะ หมอก็จัดการให้ ก็ออกมาเป็นที่ผัวสงสัย บ่แม่นลูกตัวเอง บ่แม่นจั่งซี้แล้วบาดนี้ เขาก็เลยว่า เอา คือแบบว่าตรวจใส่กันเบิ่ง ว่าคนในครอบครัวไผแหน่ อิหยังจั่งซี้ คือแบบว่าเมียก็บอกว่าบ่ตรวจ ตรวจกับผัว ถ้าเกิดว่าบ่แม่นแล้วบ่รับ อยากเลิกก็เลิก อยากไปไสก็ไป เมียบ่ยอมตรวจ แล้วทีนี้ว่า ลูกคนเดียวข้อยเลี้ยงได้ พ่อแม่ก็ขึ้นเสียงดังเนาะว่า หลานคนเดียวข้อยเลี้ยงได้ บ่ต้องมายุ่ง บ่ต้องมาเสือกเรื่องของชาวบ้าน พ่อแม่ว่าบ่ต้องมาเสือกเรื่องของชาวบ้าน ลูกข้อยหลานข้อยอิหยังก็ซ่างมัน ก็คือเรื่องนี้ปิดเงียบไปอีก ก็เป็นบางคนก็มองว่า ผัวน่ะอยากหาเรื่องป๋าเมีย อยากหาเรื่องเลิก บ่รับผิดชอบ มีลูกนำกันแล้วก็ถิ่มหนี บ่มีความเป็นลูกผู้ชาย บางคนบ่รู้เรื่อง บางคนก็บอกว่า โอ้ มันเป็นได้จั่งใดวะ ไผเป็นพ่อจริงๆ เนาะ อยากรู้ คนเฮาสิอยากรู้อยากเห็นเรื่องของชาวบ้านเป็นเรื่องปกติ แต่ว่า คือแบบเขาก็บ่อยากให้สาวไปมากกว่านี้ มันบ่จำเป็นแล้ว คือจำเป็นหยัง คือคนจะต้องพิสูจน์ให้คนเห็นว่า ไผเป็นไผจั่งซี้เนาะ เพราะตัวความเป็นจริงแล้วเขารู้อยู่แล้วจั่งซี้เนาะ ก็คือแบบว่าหยุด บ่ต้อง ไผสิเป็นพ่อมันก็ซ่าง ข้อยสิเลี้ยงเอง พ่อแม่เขา ข้อยสิเลี้ยงเอง บ่ต้องมายุ่ง ชาวบ้านบ่ต้องมายุ่ง รู้เท่าที่อยากให้รู้พอ จบ สรุปผัวเมียก็เลยเลิกกัน ก็คือเหตุผลว่าบ่อยากรับผิดชอบแล้ว บ่แม่นลูกข้อย จะไปท้องกับไผอยู่ดีๆ ข้อยก็ว่าแล้ว มักบ่ได้มักข้อยดอก ผัวก็สารภาพ แต่กี้ข้อยนำจีบนำ โอ้ย เพิ่นสิว่าสิเว้านำข้อย อยู่ดีๆ ว่ามามักมาชอบข้อย ให้ข้อยไปสู่ขอว่ะ ให้ข้อยไปสู่ขอ แนวคนมักเนาะ ข้อยก็คิดว่าบริสุทธิ์ใจตัวข้อย ข้อยก็ไปขอแล้ว พออยู่มาแล้วมันเป็นแบบนี้ ว่า ข้อยก็รับบ่ได้แล้ว ข้อยก็เลยเลิก ผัวบอกแบบนี้ ก็คือจะมองว่าปัดความรับผิดชอบบ่ ในส่วนหนึ่งมันก็น่าจะมีสายเลือดตัวเองตั๊วเนาะ เพราะว่าแต่งไปมันก็มีความสัมพันธ์กันอยู่เด้ แต่ว่ามันผิดตรงที่ว่าเมียน่ะท้องมาก่อน ผลตรวจ เวลาท้องจั่งซี้นะ ผลตรวจเขาจั่งซี้ มันออกมามันคลาดเคลื่อน มันสวนทางกันจั่งซี้ ผัวเลยรับบ่ได้แค่นั้นเอง ก็เลยสรุปก็คือครอบครัวก็คือว่าเลิกกัน แยกทางกันไป ถ้าจะมองว่าเข้าตามแผนของครอบครัว ของทางพ่อ ของพ่อเมียจั่งซี้บ่ มันก็แม่น คือเว้าง่ายๆ ว่ามีแพะรับบาปแล้ว แล้วก็เรื่องราวก็ดูแบบว่ามันคลุมเครือเนาะ มันบ่แบบบ่ชัดเจนว่าอิหยังจั่งใดจั่งซี้ แต่ก็ซ่างมัน คือว่าความผิดเจ้าของรอดโตไป ส่วนตัวแม่นี่ก็บ่ฮู้เด้ว่าเรื่องราวจริงๆ มันเป็นจั่งใดจั่งซี้ ฮู้ว่าลูกเขยบ่รับผิดชอบ ซ่างหัวมัน ข้อยเลี้ยงเอง ฮู้แค่นี้ แล้วก็คิดแค่นี้ แล้วก็จบแค่นี้ อันนี้คือเป็นความคิดของแม่กับพ่อ ฝ่ายนี้ คือเว้าง่ายๆ ว่าสองคนพ่อลูกเนี่ยฮู้แก่ใจดี ว่าเรื่องราวมันเป็นจั่งใดจั่งซี้นะ เอาง่ายๆ คือแบบว่าบางคนก็เห็นแก่ตัวแล้วก็เอาตัวรอดก็ได้เนาะ เฮ็ดจั่งใดก็ได้ให้เจ้าของเอาตัวรอด ความเห็นแก่ตัวของคนน่ะ มันมีกันทุกคนนั่นแหละ บ่ว่าสิเป็นไผคือกัน เอฟซีได้ฟังเรื่องราวนี้แล้ว มีความคิดเห็นเป็นจั่งใด ตัวละครมีหลายตัวแน่เนาะ เรื่องนี้มีหลายตัว บทบาทเล็กๆ น้อยๆ เสริมเข้ามา แต่ว่า คือความเห็นแก่ตัวของคนมันก็มีกันทุกคนนั่นแหละ มันอยู่ที่ว่ามากหรือน้อย แล้วก็บ่กล้าที่จะเผชิญความจริงจั่งซี้ ต้องหาแพะรับบาป คนโน้นคนนี้มารับเคราะห์แทน นั่นแหละ เจอกันคลิปหน้าพี่น้องคะ ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่ฟังอีก เรื่องราวนี้ก็จบไปประมาณนี้นะคะ ขอบคุณทุกการรับชมนะคะ ดูว่าผู้สิมีเรื่องราวหยังมาสร้างสรรค์ให้รับฟังอีกนะคะ เจอกันคลิปหน้าพี่น้องคะ ขอบคุณค่ะ